আকাশে তারা, বাগানে ফুল। জাতা মারি ধরো। আকাশে তারা, বাগানে ফুল, বাড়ির পাশে প্রেম করাটাই ভুল। আকাশে তারা, বাগানে ফুল, বাড়ির কাছে প্রেম করা ভুল। 2 নম্বরটা রাইট অইছে। সো 3 নম্বরটা যাই। তুমি ধনুক, আমি তীর। তুমি ধনুক, আমি তীর। তোমার মনে অনেক বীর। তোমার মনে অনেক বীর। আচ্ছা, ওকে, শেষ পাঁচটা, শেষ পাঁচটা আমার চাইরটা পারছো। সো আমি উইন অইছি। ও ভাই, আগে কইলাম মরলে দায়ী নাই আমি। আমার এই মৃত্যুর জন্য কেউ দায়ী থাকবে না। ভাই, স্টাম্পো একটা সাইন দিলাইলে খুশি অইমু। উপরে লেখিলিমু নে আমি। ওকে। খাও, খাও, তোমার, ও, খুব ডাক ডাকের রে। তুমি জাল, আমি। সো গাইজ, এখন আপনারা এই মুহূর্তে স্ক্রিনো যে চ্যানেলটা দেখতা পাররা, চ্যানেলটার নাম অইলো গি প্রিন্স ফরিদ। আমরার ফরিদ ভাইয়ে অইলো গি মূলত আসলে ইউকেত, মানে লন্ডন, তাইন ওই জাগার সুন্দর সুন্দর প্লেসগুলা তুলিয়া ধরিয়া ব্লগ করইন। তারপরে মানে লন্ডনর কিছু কিছু গুরুত্বপূর্ণ যেটা অনুষ্ঠান আছে ওগুলা তুলিয়া ধরইন। ইভেন তাইন মানে অইলো গি ভিসা সম্পর্কে বা এ টু জেড, মানে সিলেট বইয়া বা ঘরো বইয়া বা বাংলাদেশর যে কোনো জাগাত বইয়া আপনারা যদি ঘরো বইয়া আপনারা ইউকে দেখতা চাইন, ইউকের বিষয়ে সব কিছু জানতা চাইন, অবশ্যই অবশ্যই ফরিদ ভাই চ্যানেলটা ফলো করবা। আর চ্যানেলর লিংক আমার ডিসক্রিপশনো থাকলো, ভালা লাগলে অবশ্যই অবশ্যই ঘুরি আইবা এন্ড সাবস্ক্রাইব করবা। আসসালামু আলাইকুম ভিউয়ার্স, আশা করি আপনারা সবাই আছইন ভালা। আলহামদুলিল্লাহ, আমিও মোটামুটি ভালা আছি, কারণ অনেক দিনর পরে আজকে আমি আমার জনিস ব্লগ একটা ভিডিও আপলোড দেওয়া যাইরাম, তাও আবার ব্লগ নায়, কারণ এই কোয়ারেন্টাইনর সময় আর এই লকডাউনর সময় অলরেডি অবশ্যই বর্তমানে লকডাউন খুলি গেছে, বাট করোনাটা কিন্তু এখনো রই গেছে। সো করোনার কারণে গিয়া ব্লগ করা অর না আর আপলোড দেওয়া অর না। তো অনেক ডিসিশনর পরে, অনেক চিন্তা ভাবনার পরে কইলাম তাইলে আজকে আমরা একটা মানে প্রাঙ্ক ভিডিও বানাইলাই। So prank video বানাইতাম, থিঙ্ক করতে করতে কিতা লইয়া বানাইতাম, এই প্ল্যানটা পাইলাম না, প্ল্যানটা পাইলাম না। শেষে একটা প্ল্যান পাইলাম যে আজকে আমরা এমন একটা জিনিস, মানে একটা ভিন্ন ধরনর জিনিস লইয়া করমু। যদিও বা এইরকম ভিডিও এর আগে অনেকেও করিলিছইন, বাট তাও আজকে কররাম, কারণ মাইনষে মাইনষর স্টাইলে করছে, আমরা আমরার স্টাইলে করমু। আর আমার লগে যে একজন মহান ব্যক্তি আপনারা খাড়া দেখরা এই মুহূর্তে, এই মুহূর্তে তাইন অইলা গিয়া মানে ইউটিউবো টুকটাক কাম করইন, তান 1,47,000 সাবস্ক্রাইবার, তান ভিউ আয় না 50টা। আর তাইন আবার র‍্যাপ গানর কাভার উভার করইন, র‍্যাপ গান করার ট্রাই করইন। সো আপনারা অবশ্যই সাপোর্ট দিবা তানরে, নিচে লিংক আছে। এখন আপনে কিছু কইলাউক্কা। আসসালামু আলাইকুম ভিউয়ার্স, আশা করি আপনারা আছইন ভালা। যেমনি আমি অনেক কালা, আমি তো কালা। আমার বাড়ি সিলেট জেলা। আজকে আমরা মূলত দুই ভাইয়ে মিলিয়াউ প্রাঙ্ক করমু। প্ল্যান করছি, প্ল্যানটা অইলো গিয়া আসলে ওরকম যে আমরা পাঁচটা ডায়লগ সিলেক্ট করছি, পাঁচটা ডায়লগ আসলে অইলো গিয়া মূলত আমরা রিপন ভিডিও, মানে রিপন মিয়ার ডায়লগ, যদিও বা এগুলা বস, রিপন বসর ডায়লগ। আর এগুলা আসলে খুবই ফেমাস আর পপুলার, এগুলা লইয়া অনেক ট্রোল অয়, অনেকে জানে মানে ডায়লগগুলা, যার কারণে আজকে আমরা থিঙ্ক করছি যে রিপন মিয়ার পাঁচটা ডায়লগ আমরা সিলেক্ট করছি। পাঁচটা একবার আমি তানরে ধরাইমু, তাইন একবার আমারে ধরাইবা, উল্টা পাল্টা করি ধরাইবা আর কি। কোন সময় কে কোনটা ধরায় ইখান কেউ জানতা না। আর আমরার কানো লাগাইল থাকবো অইলো গিয়া একটা হেডফোন, আর হেডফোনর মাঝে থাকবো মিজ এন্ট্রি যে গানটা আছে, অনেক হিট, অনেক ভাইরাল ও গানটা। আর কানো লাগাইয়া দেন আমি তানরে মানে পাঁচটা জিনিস জিকার করমু, পাঁচটা মানে পাঁচটা ডায়লগ তানরে আমি কইমু, হেডফোন তানো লাগাইল থাকবো, তাইন সঠিক উত্তর দিতে অইবো। আর যদি সঠিক উত্তর দিতে না পারইন, মানে মনে অইলো পাঁচটার মাঝে তাইন তিনটা পারছইন, আমি দেখা যার পাঁচটার মাঝে চাইরটা পারিলিছি, তার মানে তো আমি উইনার। তো আমি উইনার অইলে আমি তানরে একটা ডেয়ার দিমু, আর তাইন উইনার অইলে তাইন আমারে একটা ডেয়ার দিবা। সো যাই হোক, পুরাটা ভিডিও দেখবা, খুবই বেশি এনজয় আর খুব বেশি মজা অইবো আশা করা যায়। সো এখন আমরা আমরার ভিডিওটা শুরু করি। সো তোমার মোবাইলো আমি মিজ এন্ট্রির একটা গান ডাউনলোড দিছি, তুমি গানটা কুইক বার করিলাও। আর প্রতিটা ডায়লগ তানরে আমি তিনবার করি কইমু, যদি তাইন না হুনইন আমি তিনবার কইমু, একটু অ্যাক্টিং করিয়া বুঝানির ট্রাই করমু, যদি বুঝইন তে তো বুঝলা, আর না বুঝলে তো আর কিচ্ছু করার নাই। সো আমি ট্রাই করমু তানরে বুঝানির, আর তাইনও সঠিক উত্তর দেওয়ার ট্রাই করবা মোস্ট, মানে যতটুকু পারইন, কজ পরে কিন্তু কঠিন ডেয়ার আছে। সো সবে এনজয় করউক্কা, আশা করা যায় মজা অইবো। সো তুমি গানটা পাইছো নি? ও গানটা, ওকে, ওকে, তুমি এখন হেডফোন লাগাও, বা গানটা একটু হুনাইলে, ও গান বেশি হুনাইলে আমার কপিরাইট ধরি দিবো। কুইক মারো, কুইক মারো, কারণ ইউটিউবো তো বুঝোইন নি, যদি মিউজিক পাইলেউ হান্দাইয়া দে। ওকে, যাই হোক, এখন তুমি, মূলত আমি তুমারে কাটাইয়া দেই থুড়া জাগা, বিটও আনিয়া দেই, ওকে। ওকে। পেপার ইখান তো আমি একটু বার করতে অইবো। না, না, না। না, তুমি পড়লা, তুমি দেখলা। সো আমরা যে পাঁচটা প্রশ্ন মানে লেখছি, পাঁচটা ডায়লগ লেখছি, তাইন পাঁচটা পড়িলাউক্কা, বাট কোনটা আমি ধরাইমু ইখান কিন্তু তাইন জানতা না। আমার মুখর ভঙ্গি আর মানে সবটা তাইন বুঝতে অইবো। আর বিশেষ করি লাগি সব ডায়লগ তার জানা নাই, আমার অইন্য সব ডায়লগ জানা নাই, যার কারণে একবার পড়ার দরকার। কজ কে একজন আমারে কিতা কইলো, ই বিষয়ে আমার আগে থাকি আইডিয়া থাকা লাগবো, এমন কিছু ধরাইতে অইবো আমরা যেগুলা আমরা আগে থাকি জানি। সো চিন্তা করলাম আমি পাঁচটা ডায়লগ, যে পাঁচটা ডায়লগ আছে এগুলা আমরা পড়িয়া মুখস্থ করিয়া বই থাকি। বাট তুমি হুনছো না, একটা হয়তো হুনলে হুনতে পারো, আমার কাছে লাগের। ওকে, যাই হোক, এখন আমি তুমারে ধরাইমু, তুমি হেডফোন লাগাও আর দেখি, রেডি। অর্থাৎ পাঁচটা লেখা আছে কিন্তু। সো, প্রথমটা কই, হ্যাঁ? জাতা মারি ধরো। ওকে, জাতা মারি ধরো। স্পিকার ছাড়ছো নি? ওকে। ঠিক আছে। ওকে। তুমি ভালা আছো নি? ওকে, তাইন হুনরা না, বুঝছি আমি। সো, এখন প্রথম প্রশ্ন। প্রথম। আমি নারকেল, তুমি ডাব। পাত্তা দেই না তোমার বাপ। বুঝছি না? টাইট করি ধরো। আমি নারিকেল, তুমি ডাব। পাত্তা দেই না তোমার বাপ। আমি নারিকেল, তুমি ডাব। পাত্তা দেই না। আচ্ছা, পারছি তো, পারছি তো। ওকে, প্রথম প্রশ্নের উত্তর রাইট হইছে। এখন দেখা যাক 2 নম্বর প্রশ্ন। ওকে, ওকে, বেশি পালাইও না, আটকিরায় তুমি। ওকে। আকাশে তারা, বাগানের ফুল, বাড়ির পাশে প্রেম করাটাই ভুল। আবার? আকাশে তারা, বাড়ির, না, ওকে। আকাশে তারা, বাগানের ফুল। জাতা মারি ধরো। আকাশে তারা, বাগানে ফুল, বাড়ির পাশে প্রেম করাটাই ভুল। আকাশে তারা, বাগানে ফুল, বাড়ির কাছে প্রেম করা ভুল। 2 নম্বরটা রাইট হইছে। সো, 3 নম্বরটা যাই। তিনটা তিনোটা পারি লিছো তুমি, ওকে? 4। 4 নম্বরটা, এগে পাইলে আর আমি ডেয়ার পালন করা লাগে, আল্লাহ মাবুদে জানে। ওকে। Ready? Start? ওকে। 3 নম্বরটা তো পারিলিছো, 4 নম্বরটা। টমেটো লাল, কাঁচামরিচ ঝাল, বন্ধু তোমার বুকে আমায় রাইখো চিরকাল। পয়লা? টমেটো লাল, কাঁচামরিচ ঝাল, বন্ধু তোমার বুকে আমায় রাইখো চিরকাল। টমেটো লাল, কাঁচামরিচ ঝাল, বন্ধু তুমি একা হলে আমায় দিও ডাক। মিলছে না, হইছে না। ওকে, যাই হোক, কথা হইল গিয়া তোমার পুরা line by line হইছে না, বাট পয়লা লাইন হইছে, হিসাবে আমি হইছে ধরলাম, আমার পয়লা লাইন হিসাবে তুমি হইছে ধরতে হইব। সো, 4 নম্বরটা তুমি পারছো, এখন 5 নম্বরটা যাই আমরা। ওকে। তুমি ধনুক, আমি তীর, তোমার মনে অনেক বীর। হ্যাঁ? তুমি ধনুক, আমি তীর, তোমার মনে অনেক বীর। তিল কিতা বুঝছি, আর বুঝছি না। তুমি ধনুক, আমি তীর, তোমার মনে অনেক বীর। তুমি ধনু, আমি তিল, তোমার মনে অনেক বীর। এটা পড়ছি আমি আগে। ও একটা লাস্টে আছে আর নাই। ওকে, যাই হোক, খুলিল হেডফোন। কথা হইল কি, তারা কিন্তু কোনো একটা লাইন বাই হইছে না, যেমন তাইন তুমি ধনু কইছইন, আবার তিলও কইছইন, ভুল হইছে। বাট ভুল হইলেও ধরা যায় line by line পুরাটা আসলে সবার ঠিক হইতো না, আমার হইতো না। সো আমি ধরলাম তুমি জিতছো, তুমি খুলিলা হেডফোন, তুমি পাঁচটার পাঁচটা ঠিক করছো, কিন্তু তোমার কিন্তু লাইনও ভুল আছলো, এক লাইন পারছো, অন্য লাইন পারছো না, সেম ওরকম আমার ভাবে হইব। আর জানি না কিতা আছে কপালো, আর দেখি কিতা। ওকে, লও, এখন আমার রিভিশন দিতা নি? না। না। যে সুন্দর লেখা। রেডি নি? জাতা মেরে ধরো। রেডি? রেডি? আমি নারকেল, তুমি ডাব, পাত্তা দেই না তোমার বাপ। আবার কও। একবার শেষ। আমি নারকেল। আমি নারকেল, তুমি ডাব। পরে? তোমার আমার প্রেম থাকবে চিরকাল লাগি। আচ্ছা, যাই হোক, পয়লা আচ্ছা, লাইন এক লাইন হয়ে গেছে। আচ্ছা, একটা হয়ে গেছে, বাদরটা ধরাইরাম। টু। বন্ধু, তুমি একা হলে আমায় দিও ডাক, তোমার সাথে গল্প করবো আমি সারা রাত। টমেটো লাল, কাঁচামরিচ ঝাল, তোমার সাথে গল্প করবো আমি চিরকাল। এবার হইছে না। হইছে না? হইছে না। শেষ। এগু আছলো। হইছে না? No, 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 no. কিতা? এবার কিতা কইছলায় তুমি? এবার যে, বন্ধু, তুমি একা হলে আমায় দিও ডাক, তোমার সাথে। রেডি? 4 নাম্বারটা ধরাইয়া। 4 ধরাইয়া। এনতে। টমেটো লাল, কাঁচামরিচ ঝাল। টমেটো লাল, কাঁচামরিচ ঝাল। বন্ধু, তোমার বুকে আমায় রাইখো চিরকাল। বুঝছি না? মানে তুমি, এগু আমি পারছি নি টমেটো লাল। এখন তুমি কিতা ধরাইতে? 5 নম্বরটা ধরাইবে। আচ্ছা, ওকে, 5 নম্বরটা ধরাইরাম। 5 নম্বরটা ধরাইবে। ও। রেডি? তুমি ধনুক, আমি তীর, তোমার মনে অনেক ভিড়। আবার কও, আবার কও। তুমি তীর, সরি, রেডি। তুমি ধনুক, আমি তীর, তোমার মনে অনেক ভিড়। তুমি একটু হাত দিয়া বুঝাও আমারে, আমি বুঝলাম না তো। তুমি ধনুক, আমি তীর। তুমি ধনুক, আমি তীর। তোমার মনে অনেক ভিড়। তোমার মনে অনেক ভিড়। আচ্ছা, ওকে, শেষ, পাঁচটা শেষ, পাঁচটা আমার চাইরটা পারছো। সো, আমি উইন অইছি। দেয়ার এগোই তো, দেয়ার। আসলে কাহিনী অইলো গিয়া যে, আপনারা জানেন আমি অনেক ট্যালেন্টেড। এর লাগি তো অনেক ট্যালেন্ট। মাঝে মধ্যে অনেক ভুল থাকে, ভুল ত্রুটি অয়, ইটা আসলে সমস্যা নায়। আমি আমার হার মানিয়া নিছি। মানতায় কিতা? হারছো তো, হারলে আবার মানা লাগে নি? আচ্ছা, যাই হোক, আমি হারি গেছি, দুঃখিত গাইজ। আপনারার চ্যানেলো আপনারার একজন প্রিয় মানুষ হারি গেল, ও পরের বেটা ইয়া জিতি গেল। আচ্ছা, যাই হোক, এখন কথা অইলো, তুমি পাঁচটার মাঝে পাঁচটা পারছো, আমি পাঁচটার মাঝে চাইরটা পারছি। আসলে তার ভাব ভঙ্গিমা ঠিক আছলো না, আমিও কইছি কত সুন্দর, এটা বুঝা গেছে যে বাগান অলান ফুল, তীর অলান, তীর আমি দেখাইছি, তুমি দেখাইছো না। তীর তুমি আমাকে দেখাইছো। আচ্ছা, যাই হোক, এখন আমি যেহেতু হারি গেছি, সো একটা ডেয়ার তো আমার কপালো আছেও। সো ডেয়ারটা কিতা অইবো, আমরা একটু পরে আপনারে জানাইরাম, একটু সময় অপেক্ষা করুন। ওকে। সো গাইজ, ডেয়ারটা আমি বউত কষ্ট করি ব্রেইন ট্রেইন দি বার করলাম, বার করিয়া বউততা দেখলাম। আন্দাই রাইত কিচ্ছু ভিডিও করি অইতো না। এখন ডেয়ারটা অইলো গি, পাঁচটা কাঁচামরিচ খাইবা তাইন কামড়াই আমরা সবর সামনে। তো দেখা যাউক তাইন পারইন নি, জিতইন নি তাইন, দেখতাম আমরা। আমার অনুভূতি জিজ্ঞাসা করতে। Ladies and gentleman, আপনার অনুভূতিটা কিতা? আপনে যে পাঁচটা মরিচ খাইবা। আসলে আমি কই, কাহিনীটা আমি যতটুকু থিঙ্ক করছিলাম, ভাবছিলাম হে হারবো আর আমি তারে এমন কিচ্ছু দিমু। তারপরে থিঙ্ক করলাম যে কেউরর ছালো গিয়া ইটা মারি আইমু বা বেল দিয়া আইমু, ওরকম ডেয়ার থাকবো। বাদে চিন্তা করলাম, বাদে আপনারাও আমারে কইবা উঠিয়া, কিতা মিয়া রাতকে গিয়া মানষরে ডিস্টার্ব করো। পরে হে থিঙ্ক করতে করতে এমন এক ডেয়ার আনলো, ইটার লাগি আমি কোনো হলে প্রস্তুত আছলাম না। তো যাই হোক, যেহেতু ডেয়ার দিছি, আর বিশেষ করিয়া ডেয়ার মানার লাগি না, বিশেষ করি আপনারারে মজা দেওয়ার লাগিয়া কাঁচামরিচ খাওয়া লাগে, যে আমি কাঁচামরিচ বাছি বাছি তুলিয়া ফালাই আমার প্লেট থাকিয়া। ও আমি এখন খাসা খাসা কাঁচামরিচ। সো, জনি ভাইর বইনে মায়া করি আগেও পানি আনিলছইন, পানি দিলাও চাইন, তান কষ্ট লাগি। সেভেন আপ কিন্তু পানি। পানি দিতে। সেভেন আপ নাই। তো যাই হোক, খেলা স্টার্ট। আমি খুব আগ্রহী, আমি কাঁচামরিচ খুব মজার জিনিস। ছোট থেকে বড়। না, ছোট ছোট, আমি দুরুম দুরুম করে খাই। ও ভাই, আগে কইলাম মরলে দায়ী নাই আমি। আমার এই মৃত্যুর জন্য কেউ দায়ী থাকবে না। ভাই, স্টাম্পো একটা সাইন দিলাইলে খুশি অইমু। উপরে লেখিলিমু নে আমি। ওকে। খাইলউক্কা আপনে, শুরু করউক্কা। কিলা লাগে? কি ভাই, শুরু করইন না। তবে ভিটামিন সি আছে কিন্তু। বিসমিল্লাহ করউক্কা। বিসমিল্লাহির রহমানির রহিম। আল্লাহ, আমি যদি গুনাহ ভুল করিয়া থাকি, আপনারা মাফ করইন জানি। চাইরটা অই গেল কি? ও একটা। ও আছে। আমি মনে অনেক খুশি অইছিলাম চাইরটা দেখিয়া। কিন্তু চাইরটা না। শুরু করলাম তো। দর্শক, খাও, খাও, তোমার, ও, খুব ডাক ডাকে রে। তুমি জাল, আমি। ভাই, রিপন ভাই, তুমি যদি ভিডিওটা দেও, একটা কাঁচামরিচ লইয়া একটা জিও দিও তুমি। খান যাও। ও, গিলা পরে, গিলা পরে। খুব ঘ্রাণ আর। জনি ভাই মরিচ খাইয়া এখন বর্তমানে বমিত গেছইন। তাইন খুব রেস্টো, এখন বমি করবা, বমি করি আমরার লগে আইবা আবার। অত দুই পানিটা লইয়া যাও, পানি লইয়া যাও, দৌড় দৌ। টমেটো লাল, কাঁচামরিচ জাল। সো, একটু পরে আমরা জানমু তান অনুভূতিটা কিতা। তাইন খুব বড় একটা সফর থাকি আইছইন। আচ্ছা। ইয়া নাফসি, ইয়া নাফসি পড়ো। চউখগুইনতা দেখাই হোক, দর্শক পরে। টমেটো লাল, কাঁচামরিচ জাল, বন্ধু তোমার বুকে আমার রাইখো চিরকাল। টমেটো লাল, কাঁচামরিচ জাল। ভাই, তোমার দাড়ি উঠবো, খাও। Vitamin C. তোলা হবে না রে, এটা রে। মিঠা কিছু আনবে। জ্বলে রে, আগুন জ্বলে রে, নিভাইবার মানুষ নাই। ভাই, কইলো। সো গাইস, কাঁচামরিচ অত জাল আমি আগে জানতাম না, মাততামও পারলাম না। আমি কোনোদিন ডেয়ার খেলতাম না, আরে ভাই রে। আগে কইলাম, হ্যাঁ? ডেয়ার খেলা আলো অইবো, প্রতিশোধ লইমু আমি। প্রতিশোধের আগুন তোমার ভিতরে। আমি মাততে পারলাম না, আমার 1 মিনিট সময় দেউক্কা। সৌরভ রে, তোরে আমি ছাড়তাম না, মনে রাখিস। আমি তো আর খেলতাম না। সো গাইস, আজকের ডেয়ারটা অতখানো আছলো, আপনারা এনজয় দেওয়ার লাগি কিন্তু আমি কাঁচামরিচ খাওয়া লাগছে, যে আমি কাঁচামরিচ বাছি বাছি তুলিয়া খাইও, আমি কাঁচামরিচ খাইছি। আমার তো মুগ্গা। মুগ্গা। আর আজকে কথা দিলাম আপনারা, ডেয়ার তানোর লগে অইবো, আর এই প্রতিশোধ আমি ইনশাল্লাহ মিটাইমু। আর অবশ্যই অবশ্যই আজকের ভিডিওটা কিলান লাগছে আমি জানি না, আমার কষ্ট দেখি আপনারা অবশ্যই ভালা লাগবে। না, ডেয়ারর নিয়ম আছে, এক ডেয়ার বারবার অইতো না। এগুলো না, তুমি নিয়ম না, ওকে, এক ডেয়ার বারবার অইতো না। আমি কাঁচামরিচ খাইছি, তুমি নাগামরিচ খাইতে পারো, নো প্রবলেম, কিন্তু খাইতে অইবো। সো যাই হোক, আজকে ডেয়ারটা অতটুকু আছলো। আর আশা করা যায় ভিডিওটা এনজয় করছেন। আর আসলে আমরা চাইছি ভিন্ন কিছু দেওয়ার, হয়তো বা মজা অইছে না, ফার্স্ট টাইম ইলান করছি, ইনশাআল্লাহ সামনে মজা অইবো। আর অবশ্যই আমার চ্যানেলটা সাবস্ক্রাইব করবা, আমার সেকেন্ড চ্যানেলটা সাবস্ক্রাইব করবা। মাততে পারলাম না, আমার জ্বলতে জ্বলতে আমার বুক আর কি জ্বলের। গালও যার গিয়া। এখন নতুন মুসলমানি দেওয়ারে মাইনষে লাখান জ্বলের রে, ওলান জ্বলের আমার। কিন্তু কথা অইলো গিয়া, এখন কাহিনী অইলো গিয়া, ভিডিওটা লম্বা করতে পারলাম না, কারণ আমি আর সহ্য করতে পারলাম না, আমার মাততে পারতাম না টোটালি। সব stay safe, stay home. অবশ্যই বাইরে গেলে মাস্ক পিন্দিয়া যাইবা। আর সৌরভ ভাই, তুমি আমার সম্পর্কে কিছু কইলাও, চ্যানেল সম্পর্কে কিছু কইলাও, ডেয়ার সম্পর্কে কিছু কইলাও, আর তোমার চ্যানেল সম্পর্কে কিছু কইলাও। সর্বপ্রথম জানাই, জনি ভাইর চ্যানেলটা গিয়া সাবস্ক্রাইব করবা। আর জনি ভাই যা লাগছে তানরে খুব একটা সহানুভূতি কিতা কইন না নি আর কি। তানরে তুমি পারো না, আচ্ছা কইলাও। কও না, কও। ও তো তুমি বেড়া লাগাই দিলা। কও, কও। তানরে কিতা কইতাম, এই জিনিসটা তো আমি পাইরাম না। আমার সর্দি অই গেছে, ওলান জানলে ওলা। তোমার চ্যানেল, আমার চ্যানেল সম্পর্কে কইলাও রে কথা। তানরে খুশি করিলিবা, আপনার মেসেজ দিয়া সান্ত্বনামূলক কিছু কইলিবা। মেসেজ দিয়াও খুশি করবা, সাবস্ক্রাইব করলে বেশি খুশি হইবা। আচ্ছা, সাবস্ক্রাইব করি একটু জাল কমাইলিবা, কারণ জাল বেশি লাগছে। আর বিশেষ করি আমার চ্যানেলটা আগে গিয়া সাবস্ক্রাইব করবা। সো, 1 লাখ কত কইছিলা? কত কইছিলা? 47,000। ও, 1,47,000। তো ভিডিও ছাড়ি না করি ভিউ কো। এর লাগি। আর আজকে ডেয়ারটা কিলান অইছে, সবাই জানাইবা। আর সবসময় ভালা থাকবা। Stay home, stay safe. ওকে, যাই হোক, আজকের ভিডিওটা ও জায়গাত শেষ। দেখা হইব নেক্সট কোনো ফানি ভিডিও, যেহেতু এখন কোয়ারেন্টাইন আছে, ফানি ভিডিও দিমু। আর অথবা নেক্সট কোনো ভিডিও, যে কোনো ধরনের ভিডিও, তত সময় পর্যন্ত ভালা থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম। আসসালামু।